ଅଜା କୁଆଡେ ଆସିଲ? ଏ ବୁଆ ମୁଇ ପାଞ୍ଜି ବାଲା ଏ ପାଞ୍ଜି ଦେଖି ଆସିଥିଲି। ପାଞ୍ଜି ଦେଖି ଆସିଛ? ଏ ଅଜା କାଏଟା ପାଞ୍ଜି ଦେଖଛ ଗো? ଏ ବୁଆ କା ଘର କୁକୁରା ହଜି ଗଲା, କେନ୍ খেতে কে হগি দেলা, কা ঘর ঘরে কে মুতি দেলা, কার মেজি কে চোরাই নেলা, মুই হে সব পাঞ্জি দেখছি। কাতে কে গো? ওয়ে এ অজা আর কাएटा দেখছ গো? আরি ওয়ে আরে মুই দেখছি কানা জানছু ননি কাটা গো? লোকর মেজি কে ঠরা নরা করবাটা এক মারবাটা মুকে বহুত ভাল ভাবে জনা। ছি বুড়া সত্যি এ অজা তোমার না কায়না গো কেন গানো আসছ? এ বুয়া মই বোঝা জনে পহলা উতরা হতা বুয়া তারপরে মোর লাগা কহবি উতরে রে মুতা ওয়ে এ বুয়েন মানে চলো লো উতরে দেমা। এ ননি তোর না ছড়ে কোকা কাইনা দে। এ অজা তোমার না পয়লা গো গো তারপরে কইমু। এ বুয়া হেতিয়ে হয়ে হয়ে মোর না হচ্ছে হাবরু দাস, আবরু রাত পাঁচি গাঁও হাবরু দাস। আর মুই পাড়ি দিলে কেন নি রহন মোর আশপাশ। আরে মুই বড় ঘর লোক পাঁচি দেখছি খুশ খাস। ছি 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 আরে মুই জানি যে 7 দিনের কইলা বাসি মুস বাস। আরে সে বাসি মুস খাই করি মুই পরিচয় ডিডিএমপি পাস। এ বুড়া খালি পাড়ি জানছ গো? কানা খালি পাড়ি জানছ? হে পারি গো দেখাই দেমি খাল। এ অজা ও নাটা গো গো মনা হয়ে হয়ে মনা কহলি বলে পাঁচি গাঁও হাবরু দাস। অগরু দাস ওই অগরু দাস এ বো হাবরু দাস গো। ও নো আর কানা এ অজা ও তুমি কেন গানো আসছ গো? মুই হয়ে হয়ে এ নানি মোর গাঁ হচ্ছে রে নোয়াপুরা ডিস্ট্রিক্ট বোরগা মতে যায় গো? হয়ে এ অজা ও কথা পদে কইমি গো কহনি কে শুনব তো হয়ে শুনব তো শুনবি মুখী গড়ার ইন্দ্রাবতী সিজদা বিদলে জলসি মুখী গড়ার ইন্দ্রাবতী সিজদা বিদলে জলসি তোর রন্দা চন্দা মুড়ার বাজার তোরা মিলছি। বাহ ঘর বড় ন ঘর বড় ন আরে ই তেদাল বড় পিলা মনকে লাইন মারো ন আর কানা পচরা ভবেন এ অজা ও না পচরাব তো হয়ে কা কানা কহ তোমার নাম মনে ছনে গোটে গোটে করে পচরা গো। গোটে গোটে করে পচরাবি। হয়ে হয়ে হ্যাঁ ঠিক আছে চালো দেবে সাইও এ বুয়া এটা হচ্ছে সুকলি খেড়ি আর হেবাদে হচ্ছে ট্যাঙ্গড়ি আর এটা তো বুয়া কালী মতিয়ে আর হেটা খোলা করি দিছুছে পহেলা কাগ পচরা সে বুয়া আগো এ পুলিশের এ
তোর পেট দিছুছে শোনো চুকি নেই এ কালীমতি এ বড়িয়া পেঁয়াজ নুন মরিচ এ পেঁয়াজ এ রসুন রে ইটা কানে ঘটি ঠেসি দেখে দেখ না বুয়া তার বাল কাটুকে কোটি দিছুছে দেখ নু वर्षा अरे तू खाइचु पिठा वर्षा अरे काड़ा कहबी रे धन आ की चिकन चाकन देही को दिहचु सरसा कालीमती কথা और कहबी के इते सौंदर्य रहस्यमय कोन गो अब जानु नै एबा भेटने भेट लगाउ छ पुरा लागु छ নাই গো আজা कि पेंडलम प्लस अब दिन बेले भी हेंता रात बेले भी हेंता কিছুটা লগো নাই গো আজা एबा एते गोरी केनता करे हेलो ओ नो मगटे कह मई भी लगाते पर पूरा है নাই গো अब কিছুটা নাই লগো গো हेंता है हां ठीक আছে चाल तो ना नानी साइड हो गुलाब फूल वाली सोनो जुगे नेगो ए मनोरमा देखे नु ता एक देखो नु कार टोलो को काचो हेडे चश्मा हटाई सोनो जुगे नेगो नहीं लगा ओ का बोलू छ तो का बिया है मी बोलू छ का बिया नहीं हियो भाई तो मां बुढ़ाटा ए बुआ मुई सुना बुढ़ा रे नोनी तेतेल गछ के जेते बुढ़ा हेले के तार खोटा आमी नहीं लागे ताकि मोर बुढ़ा ई बुढ़ा भीतर केते दम से जानी तो तो ना छने कोन मन्ना जान ले का करबे गे तो ना जान ले আমার ঘরকে ম্যাট লিপিয়া বলবি কা করব বলছি দেখ রুচে অসুবিধা হচ্ছে কইলে কো কো কানা তো না ছন কো मन्ना होची हां मन्ना हां मन्ना होची बेला ये बुआ
তা গেল এ মরে গেল আছনে মালারো গেল আজ তো গান वाह इतना कागरे कोण होते तो माने के ये जोने के वाह काका घर बेल भीतर समला हाथ खाइए सियारी मोके ठेकलू जे ठेकलू ओ गुड तुई ने साइड गुड हाय रे ब्यूटी क्वीन ए मोर क्यूटी ए स्वीटी सुंदरी प्राणनाथिनी काई मौने बसी अछ प्रिय ए सुंदरी अरे सुनु छ कि नाही म कहला बे का हो छगा ए बुआइटा बस तो से তোমার আগ কে নে দিসবা आगे दिसले मिनात करी एती ये बुढ़ा करसा की जे छाल नहीं मुने पाल नहीं केते उत्पात होछि ए बुआ बाल सीना नहीं है किंतु तुमके व्यवहार करवा से चाल तो अच्छे मन बाकी रे एगो बुढ़ा ओ मोटा के तो केते सिंह हेंती है आ मुंह तो केते कोनु छी आखा हेंता है आ तो टिखे पाल लेना झोड़ी गला न मोके सिंगन बैठो जे बसी हां खाइबू की मो सिंगन তুমি খাইলা हां খাইলা पर তুমি अरे तू तो कहू मोके सिंगन खाबोली তা মুই কইলি তুমি সিংহন খাইলো देउ बोले तो सब खाई दे बिरे ছি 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 মা काय हेला जी কোন হছ পোলা মই গদু যে তুই তো 7 दिन 7 রাত দাঁত বন্ধি কলা প্রাপ্তি তোর মুখে দেখলে ঢোল ঢোল বাজতো তোমারটা কোন হচ্ছে एकदम बुढ़ी मैजी इटा একদম বুড়া লোকটা इटा बुढ़ी मैजी है ইটা সে বুড়া इटा के काऊ আসছে রে इस फोटो सेटिंग करी बोल रहा ई सारे की सब कौन तेरे को तो कने काम देना इटा पूरी छेल केन बात किया आ पूरी छेल बहुत पता नहीं काम देना তোমারটা কাম দেবা सुनो जगनी ए भुसकी ए पेटी पेटी ए गोदरी पेटी जगनी बे ए गोली मोती बुआ तारा बाल देखनो के रे सुंदर दिसुची घोड़ा लेंस पूरा बाल धोइते ए धरो ना छने कोनु काय ना जे को
কাজে ডাকলো গো